เฮาเกิดแก่เจ็บตายเป็นหลักการธรรมดา เกิดมาแล้วเป็นจั่งใดอีแม่ เกิดมากิน เกิดมาค้า เกิดมาหา มาสร้าง มาห้าง มามีเนาะแม่เนาะ ยืมเพิ่นมาสู่อย่างสู่แนว ยืมเพิ่นมาค้ามากิน ฉะนั้นแล้วเพิ่นว่าเกิดเป็นคนแล้ว หามาได้กินแหน่ทานนำอีแม่ ตามกาลและเวลา เพราะว่าหยัง เพราะว่าความตายนี่มันเป็นของแน่นอน แน่นอนนี่แม่ใหญ่แม่นบ่ ตื่นมื้อเช้าเห็นหน้า จั่งว่ายังคือหลวงพ่อเพิ่นกะเทศน์ไว้หว่างค่ำนี่ เห็นบ่ เพิ่นว่าความตายนี่ หลับตาลงกะตาย ตื่นขึ้นกะตาย แต่อีแม่มันเทียมจ่ออยู่บ่เซา ฉะนั้นแล้วให้เฮาเตรียมตนเตรียมโต เพิ่นว่ามีเกิด มีแก่ มีเจ็บ มีตาย คันยามม่วนเฮากะม่วน ยามซื่นเฮากะซื่น ถือว่าซื้อของขวัญให้เจ้าของ ให้กำไรชีวิต ความสุขทางใจ คือกำไรชีวิตนะแม่เนาะ ฉะนั้นแล้ว แม่เฒ่าของเฮานี่เพิ่นก็มักเสียงลำ ตอนยังมีชีวิตอยู่อีแม่เฮาก็กอบโกยเอาความสุข ม่วนในอกในใจ ม่วนในศีลในธรรม ม่วนในคุณงามความดี ครองตนครองโตเป็นแม่บ้านแม่เฮือน เป็นเฒ่าเป็นแก่จนอายุ 88 ปี แม่นบ่ครับคุณแม่ครับ โอ้ย ถือว่าบุญหลาย บุญหลายสายยาว บุญคุณอีแม่เอ้ย ฉะนั้นแล้วความตายนี่แขวนคอสู่บาดยาง ตื่นมื้อเช้าเห็นหน้าจั่งว่าหยัง สัพเพสังขาราอนิจจา บ่มีแนวสิตั้งเท่าชั่วนิรันดร พระองค์สอนสาวกโมทายิกาไว้ คือภาวนา ทานศีลละไม ให้พากันเตรียมไว้ ถึงคราวไปสิได้เพิ่ง คุณแม่เอ๋ย ว่าอยู่ได้อย่างหึง ระหว่าง 7 8 9 หรือ 100 ดอกบ่เกิน ต่อจากหั้น มัจจุราชกะสิเอิ้นคืนสู่ตามกฎ ตามกำหนดเวลา เวลาบ่มีแนวยืน บ่ให้ถือหยังซ้ำ เอาเฮาไปแต่โตเปล่า ส่วนร่างกายกะเปื่อยเน่า เขาเผาไฟจูดถิ่ม บ่เหลือข้างดอกอีหยัง ส่วนผู้ยังเพิ่นก็บอกให้ตั้งฟังเทศน์เทศนา บาดค่ำมา จักหญ้าคาสายสิญจน์จองตามคันหัว ย้านแต่เฮามากลัวเฮือนซานเป็นตาหน่าย ทั้งผู้ตายฮอดบ่เหลือเสื้อผ้า เอาไว้ดอกแต่เว็น และบ่แม่นผมเว้าเล่น ล้วนแต่เป็นคำจริง เห็นลงติ่งคันฟอย คันฟอย ผัดว่าเฮาเด้อมาแล้ว เสียงแซวพากันฮ้อง บ่ยอมมองก้มกู้สู่ คิดเบิ่งเด้อพวกหมู่ คิดให้มันถี่ถ้วน เอาไว้ดอกสู่คน บาดยามเฮาล่วงพ้น บ่มีผู้ปรึกษา ญาติโกโหติกากะเล่าพากันย้าน เมืองนิพพานสวรรค์ฟ้า บุญผลาเด้ออยู่สม บุญผลา อานิสงส์ที่ได้ทำก่อสร้าง เอาไว้ดอกสู่ปี สิได้เป็นหน้าที่ชี้ปองทางเฮาเดิน ส่วนว่าเงินของขาวที่เฮาเนาะหาได้ ยามตายไป เขาเอาให้ บ่เกิน 20 ดอกคุณพ่อ ดอกคุณพ่อ ซ้ำบ่พอขวดคนเอาจ้อยบ่ให้เหลือ เสื้อพระองค์เพิ่นกล่าวไว้ว่าสัตว์โลกมันมีทุกข์ สุขแต่เพียงบางคราว บางครั้ง บ่คือเมืองฟ้า พระศาสดาทรงตรัสไว้ในบาลีเอาไว้ว่า บุญกิริยา รูปังอนิจจัง เวทนาอนิจจา สัญญาอนิจจา นี่ล่ะพ่อใหญ่แม่ใหญ่พี่น้อง เพิ่นว่าคนเฮาเกิดขึ้นมาแล้ว ฮู้จักแต่มื้อเกิด บ่ฮู้จักว่ามื้อตาย มิฉะนั้นแล้วตอนเพียงคนอยู่นี่สร้างคุณงามความดีเอาไว้หลายๆ เด้อ คือแม่เฒ่าของเฮา ตอนเป็นคนก็สร้างบุญสร้างกุศลไว้หลาย เขาบอกว่าทำความดีเป็นแบบอย่างทางชีวิต เอาความคิดเป็นเครื่องช่วยอำนวยผล เอาแรงงานเป็นกลไกในตัวตน นี่คือคนมีคุณค่าราคางาน ก่อนที่มื้ออื่นร่างกายของอีแม่เฮาสิถูกสลายไปด้วย พี่น้องเฮาสิไปส่งอีแม่เฮานะครับ มื้อนี้ลูกหลานมีเสียงลำเสียงแคนมาฝากแม่เขา เอาเสียงลำเสียงแคนมาฝากมาต้อนให้ลูกหลานได้เฮ็ดบุญนำแม่ ซึ่งความตั้งจิตตั้งใจเป็นบุญเป็นกุศลเด้อ เฮ็ดนำผู้ตายวายชนม์ คิดนำแม่หลาย ตามความสั่งจองอีแม่ไว้ บาดนี้ให้สร้างน้ำทำบุญ เตรียมตนก่อนตาย เตรียมกายก่อนแก่ เตรียมน้ำก่อนหน้าแล้ง เตรียมแบงก์ก่อนเดินทางเด้อแม่เด้อ ให้ได้บุญได้กุศลนำกัน บาดนี้ เอ้า